아니 왜 이렇게 가볍지? 생각보다 되게 가벼운데? 이거 1kg 맞아요? 800g이라고? 아니 DB에 1kg라고 적혀 있었는데 안에 배터리 들어가 있다고? 200g은 왜 빼 그럼? 마케팅을 왜 있다고 그래? LG? 반갑습니다 여러분, K사전 볼타입니다. 여러분은 혹시 운영체제 중에서 윈도우가 아니라 맥OS에 대해 들어보신 적 있으신가요? 맥OS는 아이폰으로 유명한 애플이 만든 운영체제인데요, 데스크톱 환경에서는 윈도우 다음으로 높은 점유율을 가지고 있습니다. 갑자기 운영체제 이야기를 왜 꺼냈냐면 오늘 이야기할 것이 바로 맥에서 쓰기 딱 좋은 키보드거든요. 맥의 배열과 호환되는 무선 기계식 키보드 키크론 K2입니다. 이 제품은 해외 크라우드 펀딩 사이트로 유명한 킥스타터에서 그야말로 대박을 터뜨린 키보드인데요, 특히 이번 K2는 펀딩에서 무려 100만 달러를 모금받을 만큼 큰 기대를 받았고 실제로 해외에서도 좋은 평가를 받고 있죠. K2는 빈 공간 없이 84키를 꽉꽉 채운 미니 배열인데요, 가장 대중적인 풀 배열이나 더 작은 텐키리스 배열보다 훨씬 더 작은 크기를 가지고 있습니다. 알루미늄 프레임을 덧댄 하우징은 깔끔하면서도 묵직한 느낌을 주는데요, 다소 심심할 수 있는 외관에 작은 포인트를 준 것도 신선합니다. 대다수의 키보드는 USB 포트가 뒤에 구성되어 있는데 키크론 K2는 좌측에 존재합니다. USB 포트 외에도 운영체제 변경 스위치, 블루투스 온오프 스위치도 존재하는데 기존 키보드들은 스위치가 바닥면에 있어서 불편했던 것을 떠올려보면 상당히 편리한 위치라고 생각되네요. 스위치는 다소 생소한 게이트론 스위치가 사용되었습니다. 서거기는 특유의 키감이 느껴지는데요, 분명 이 부분은 호불호가 나뉠 수 있습니다. 장점은 클리어 타입 스위치를 사용한 만큼 화려한 RGB LED 효과를 누릴 수 있다는 점이죠. 키캡은 레이저2가 각인이 사용되었는데요, 투톤 컬러로 마감된 키캡은 이 키보드의 매력 포인트로 볼 수 있겠지만 최근 저가형 기계식 키보드에서도 쉽게 볼 수 있는 이중 사출 각인이 적용되지 않았다는 점은 다소 아쉽게 느껴졌습니다. 한글과 영문 폰트의 각인 상태는 상당히 우수하지만 한글 각인의 경우 외곽에 위치하기 때문에 LED를 켤 경우 균일하게 투영되지 못하는 것도 단점이죠. 무선 키보드이기 때문에 하우징 내부에는 4000mAh의 대용량 배터리가 탑재되어 있는데요, 가운데에 크게 자리 잡고 있기 때문에 하우징의 전체적인 높이에도 영향을 주었습니다. 따라서 사용자의 손목에 피로가 중첩될 수 있는데요, K2의 경우 팝네스트 사용을 적극 권장하고 싶네요. 제품의 가격은 영상 촬영 시점을 기준으로 K2 알루미늄 모델의 경우 16만 4천원이었는데요, 키크론 공홈의 가격이 89달러였기 때문에 매우 비싸게 느껴졌습니다. 제품이 경쟁력을 가지고 있음에도 불구하고 높은 가격으로 인해 진입 장벽이 생기진 않을까 살짝 걱정이 되네요. 그럼 지금까지 키크론의 무선 기계식 키보드 K2를 살펴봤고요, 저는 K사전 볼트였습니다. 감사합니다.